ฮัลโหล หนึ่ง สอง สาม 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 สี่ ห้า หก เจ็ด แปด เก้า ศูนย์ 0987654321 ขออนุญาตใจ๊เสียงต๋อนเจ๊านะครับ สวัสดีครับ ปี้น้องศรัทธาวัดพระธาตุศรีจอมทองตี้เคารพรักทุกท่านนะครับ วันนี้เป๋นวันศีล 8 ค่ำ เฮามาทำบุญต๋ามปกติเนาะ แล้วก็ตางวัดมีเรื่องจะชี้แจง แจ้งหื้อปี้น้องศรัทธารับทราบ เนื่องในโอกาสเทศกาลปี๋ใหม่เมือง หรือเทศกาลสงกรานต์ปี๋นี้นะครับ มีหยังพ่องตังใด ส่วนมากก็เป๋นไปต๋ามปกติตี้เฮาเกยทำมานะครับ อาจจะมีเพิ่มเติมเล็กน้อยนะครับ ผมขอแจ้งคร่าวๆ ดังนี้นะครับ แต่ละวันเฮามีหยังพ่องนะครับ เฮาจะเริ่มตั้งแต่วัน ว่าตั้งแต่วันตี้ 12 เป๋นต้นไปนะครับ วันตี้ 12 เป๋นต้นไป คือวันพระหน้าเนี่ยนะครับ วันตี้ 12 นี้นะครับ เป๋นวันพระนะครับ ทำบุญต๋ามปกตินะครับ สรงน้ำพระธาตุนะครับ แล้วก็สายมาหน้อยก็ไปจ้วยกั๋นตี้โฮงหลวงนะครับ แต่งดาครัวตาน เครื่องครัวตี้เฮาจะสืบชะตาหลวงปี๋ใหม่ตี้โฮงหลวงเน่อ แล้วก็ภาคกลางคืนจะมี ปี๋นี้เพิ่ม ต้านพระครูพุทธศาสตร์สุประดิษฐ์เปิ้นบอกว่า หรือมหาบอยเปิ้นบอกว่า เมื่อคืนจะมีเตสน์นึ่งกัณฑ์ แล้วก็ทักษิณานุปทานให้กับผู้มีพระคุณต่อวัดพระธาตุตี้ได้ล่วงลับไปแล้วนะครับ ขอเจิญศรัทธามาร่วมกั๋นเน่อเมื่อคืนนะครับ ทุกปี๋มี ปี๋นี้เพิ่มมาหน้อยเน่อ ตี้โฮงหลวงนะครับ ทำบุญสืบชะตา วันตี้ 13 น่ะ วันตี้ 13 เป๋นวันตี้สืบชะตาตี้โฮงหลวงเน่อ วันตี้ 12 อันเมื่อคืนนะ เมื่อคืนนี้ฟังเตสน์กับทักษิณานุปทานหื้อผู้มีพระคุณต่อวัด แต่วันตี้ 13 นี่สืบชะตาหลวงเน่อ ใผจะต้องก๋านสืบชะตาหลวงประจ๋ำปี๋นะครับ มาตี้โฮงหลวงวันนั้นนะครับ แล้วก็ช่วงนี้ก็ใผจะทำบุญ เป๋นเจ้าภาพสังฆทาน เป๋นเจ้าภาพปันน้ำปันน้าอาหาร ก็ติดต่อตี้โฮงหลวงนะครับ ติดต่อตี้ต้านพระครูมหาบอย หรือจื้อใหม่เปิ้นว่าพระครูพุทธศาสตร์สุประดิษฐ์เน่อ เปิ้นได้เป๋นพระครูพุทธศาสตร์สุประดิษฐ์ละนะครับ อันนี้ก็แจ้งศรัทธา แจ้งต่อๆ กั๋นเน่อ วันนี้มาคนเฮามาน้อย เนื่องจากเป๋น 8 ค่ำ คนบ่หลาย ก็อาศัยหมู่เฮาเนี่ยนะครับ จ้วยบอกต่อๆ บ้านใก้เรือนเคียง ปี้น้องศรัทธาตี้บ่ได้มาวันนี้รับทราบกั๋น หื้อมาร่วมนะครับ แล้วก็วันตี้ 13 เช่นเดียวกั๋นนะครับ ประมาณเตี้ยงบ่ายโมงเป๋นต้นไปตี้ประเพณีแห่ไม้ค้ำโพธิ์ อำเภอจอมตอง ตี้เป๋นประเพณีดั้งเดิมมา ตางเทศบาลร่วมกับหน่วยงานตี้เกี่ยวข้อง เปิ้นจัดประเพณีนี้กู้ปี๋นะครับ ปี๋นี้เปิ้นจะป่อยขบวนแห่ไม้ค้ำโพธิ์ตี้หน้าโลตัส หน้าห้างโลตัสปู้นเน่อ บ่ายโมง บ่าย 2 บ่าย 3 บ่าย 3 เปิ้นจะเคลื่อนละ เคลื่อนขบวนนะครับ โดยผู้หลักผู้ใหญ่ตางกระทรวงวัฒนธรรมจะมาเป๋นประธานหื้อในวันนั้นนะครับ ก็คอยติดต๋ามกั๋นกำเนาะ ในเปิ้นก่ำลังเตรียมก๋านอยู่ มีงบประมาณจ้วยหลายอย่างนะครับ งบประมาณหลาย เป๋นล้านปู้นน่ะนะครับ ตี้มาจ้วยกั๋นนะครับ หน่วยงานต่างๆ ไปจ้วย ไม้ค้ำ สืบทอดมาจากปี๋แล้วมีไม้ค้ำโพธิ์ อันนี้ก็เป๋นสืบทอดเจตนาไม้ค้ำโพธิ์เหมือนกั๋นนะครับ วันตี้ 13 เน่อ วันตี้ 14 ขนทรายเข้าวัดนะครับ วันตี้ 14 ขนทรายเข้าวัด ตางนี้ตางวัดเฮาได้เตรียมเจดีย์ทราย เตรียมเสวียนหยังไว้แล้ว ทรายก็มาพ่องแล้ว อันศรัทธาเฮาตี้ใค่เอาทราย ไปเอาทรายตี้แม่น้ำปิงมาก็ได้ หรือจะมาปู๋จาเอาทรายตี้มันก๋องไว้นี่ก็ได้เน่อ มีทรายเอามาตี้นี่ก็ได้นะครับ เป๋นประเพณีเฮานะครับ ขนทรายเข้าวัด แล้วก็วันตี้ 15 วันตี้ 15 นี่เป๋นทำบุญขึ้นปี๋ใหม่นะครับ ประเพณีวัดเฮานะครับ วันตี้ 15 ขึ้นปี๋ใหม่นะครับ ถวายเจดีย์ทรายนะครับ ถวายไม้ค้ำโพธิ์ตี้เฮาแห่มาเมื่อวันตี้ 13 หั้นน่ะนะครับ ถวายวันตี้ 15 พร้อมกับเจดีย์ทรายนะครับ แล้วก็มีสรงน้ำพระธาตุเน่อ เป๋นประเพณีทุกวันตี้ 15 นะครับ เปิ้นมาละไม้ค้ำของกลุ่มหนุ่มสาวตวยนะครับ วันนั้น วันตี้ 15 เนี่ย ตานเจดีย์ทราย แล้วก็แต่ตานไม้ค้ำโพธิ์ในศาลาเนี่ย ทำพิธีนี่นะครับ สายมาหน้อยก็ร่วมกับ อัญเชิญพระธาตุ แล้วเสด็จออกแล้วสรงน้ำพระธาตุ แล้วก็วันตี้ 16 นี่ เป๋นวันพญาวัน ต๋ามปฏิทินตี้ตางวัดเฮาแจกไปนะครับ วันตี้ 14 สังขารล่อง ต๋ามนั้นน่ะ วันตี้ 15 วันเนา วันตี้ 16 วันพญาวัน เฮาจะทำบุญปกตินะครับ ถ้าใผจะมา ทุกปี๋คนวันตี้ 16 เนี่ย บ่ใค่มากั๋น มาน้อยนะครับ เฮาตางวัดก็เตรียมก๋านอยู่นะครับ เตรียมก๋านจะสรงน้ำพระธาตุก็เตรียมก๋านไว้อยู่ เอาตังสองวันนะครับ เพราะว่าเฮาว่ามาวันตี้ 15 ก็ทำ วันตี้ 16 ก็ทำ ตั้งแต่สมัยหลวงปู่มาละนะครับ เพราะว่าเอาตังสองวันก็ได้ แต่จริงๆ ต๋ามปฏิทินแล้ววันตี้ 15 น่ะ เป๋นวันพญาวันนะครับ เอ้ย แม่นละ วันตี้ 15 พญาวัน วันตี้ 6 วันปากปี๋นะครับ เออ บ่ใจ้ก้า วันตี้ 14 วันสังขารล่อง 15 วันเนา วันตี้ 16 วันพญาวัน อันนี้ต๋ามปฏิทินนะครับ ตี้หลวงปู่ ตี้เฮาแจกไว้ ของวัดแจกไปน่ะ ต๋ามไปเอาดูแล้วเน่อ นะครับ ทำตังสองวันนะครับ 15 ก็ทำ 16 ก็ทำ วันตี้ 18 ดำหัวหลวงปู่เน่อ เฮามารวมกั๋นตี้เนี้ย หน้าศาลาไม้สัก ตี้ต้นโพธิ์เนี่ย ตั้งแต่บ่ายโมง บ่ายสอง บ่ายสองครึ่ง เฮาจะเคลื่อนขบวนไปตี้กุฏิหลวงปู่ ทำพิธี สระเกล้าดำหัวหลวงปู่พร้อมกั๋นนะครับ อันนี้ก็อยากจะเจิญชวนศรัทธาเฮามากั๋นหลายๆ เนาะ ก็เป๋นประเพณีอันใหม่นะครับ เพราะว่า เพิ่งทำเมื่อหลวงปู่ล่วงลับไปแล้วเนี่ย คือมันเป๋นประเพณีติดกับวัดพระธาตุ ติดกับอำเภอจอมตองต่อไปตางหน้า เป๋นก๋านเพิ่มมูลค่าตางสังคมหื้อกับวัด ตี้อำเภอจอมตองเฮานะครับ เพราะว่าหลวงปู่เปิ้นมีลูกศิษย์ลูกหาเยอะนะครับ อันนี้ผมได้ประชาสัมพันธ์ไปตางลูกศิษย์ลูกหาทุกสายงาน แถวต่างประเทศเลยนะครับ มากั๋นหลายๆ พอเปิ้นมา เปิ้นบ่จะมาบ่ดายเนาะ เปิ้นมีสตางค์จะมายกมาจ่ายเงินสะพัดบ้านเฮาตวยนะครับ อันนี้คือผลพลอยได้นะครับ ตี้ได้จริงๆ คือเฮาได้สระเกล้าดำหัวหลวงปู่ เป๋นก๋านสรรเสริญว่ากตัญญูกตเวทีคุณนะครับ นายอำเภอจะมานำขบวนแห่ไปนะครับ เฮาจะจัดขบวนเนี่ย ทีนี้ใผมีเครื่องครัวตานตี้เฮาจะตานวันดำหัวหลวงปู่เนี่ย ครัวตานส่วนมากเขาจะประกาศว่า พืชผล พืชผักผลไม้ต๋ามฤดูกาลเน่อ ใผจะมีหอมแดง หอมขาว หมากฟัก หมากแตง ได้หมดนะครับ มะนาว ตี้ของใจ๊ในห้องครัว เพราะหลวงปู่รณรงค์มาตานแล้วก็เปิ้นเอาไว้ห้องครัว ครัวเนี่ยก็ตานถวายพระวิปัสสนาจารย์ พระมาปฏิบัติธรรมในวัดเฮานี่นะครับ อันนี้เฮาจะตั้ง ผมจะเอาล้อไม้ ล้อตี้เขาใจ๊กู้ปี๋มาไว้ตี้นี่เน่อ มาใส่ในหั้นนะครับ หอมขาว หอมแดง หยังก็ได้เอามาเลยนะครับ แล้วเขาจะแห่วันตี้ 16 นะ พอบ่าย 2 เขาจะแห่ไปละนะครับ แห่ไปตี้กุฏิหลวงปู่ ตานตี้ปู๊น ต๋ามหัวหลวงปู่ตี้ปู๊นเน่อ แล้วก็จะมีพระคน พระสงฆ์ เปิ้นจะพรมน้ำมนต์หื้อเฮาตวยนะครับ อันนี้ก็ประกาศให้พี่น้องศรัทธาทราบ อาศัยหมู่เฮานี่นะครับ จ้วยเป๋นกระบอกเสียงบอกต่อๆ กั๋นเน่อ บอกต่อๆ ไป มีโอกาสบอกได้เลยนะครับ เพราะว่าเป๋นงานวัดของเฮาเนาะ เป๋นหลัก เป๋นกับวัดพระธาตุเฮา ร่วมกับมูลนิธิวัดพระธาตุ ร่วมกับสภาวัฒนธรรมอำเภอจอมทอง อำเภอจอมทอง ร่วมกั๋นนะครับ จัดงานดำหัวหลวงปู่ปี๋นี้นะครับ ก็ขอประกาศให้ทราบด้วยกั๋นนะครับ ขอบคุณครับ ศีลหน้าจะย้ำแถมกำนึ่ง ขอบคุณครับ ครับ คณะศรัทธา จ้วยกั๋นเอาขันข้าวพระเจ้าเข้ามากำนึ่ง ครับ ต่อไปขอเจิญพวกกำนันบุญเร็ว บุตตะ จุดสวิตช์ไฟเตียนธูป ธูปเตียนบูชาพระรัตนตรัยครับ ไปกราบพร้อมเดียวกั๋นครับเน่อ กราบนึ่ง ครับ สอง สาม พุทโธ เตวะตาโย โดระเตวะภูตเตวดาเจ้าตังหลาย มวลหมู่อันสถิตอยู่กู้แดนเมือง อันฮักษายังแม่น้ำและฝ่ายเมือง อันมีฤทธิเลี้ยงองอาจ อันฮักษายังพระพุทธบาทพระธาตุและเจดีย์แต่เดิมมี ว่าไว้อันอยู่เจิ่มใก้นิรันตี พระหากตั้งไว้สืบมามีตังกุมภัณฑ์และกุมภียืนแทบตาติดตาวา รุกขชาติเตวตาอันอยู่วิมานโขงเขต ด้านดาดอยดงอากาเสเวหาโหนผายแผ่ หื้อเซิ่งบุญตานจาตุโลกเต๊าสี่องค์ คานจอมซึ่งเงาพระอินตา นบแนวน้อมเจิญต๋ามภาษา ไขป่องแก้วผ่อเหล็งดูแผ้วลอดนัก นำลมจุมปุมไปต๋ามสายตางนานาไทย แม่ธรณีอันฮักษายังปฐวี ผืนแผ่นกว้างแห่งพระสุธา ขออัญเจิญต้านตังหลายจุ่งมาผัตตาอนุโมทนา จมจื้นยาวเถิงบุญตาน แถมเตียมมันฤทธิ์เห็นโทนสาพราน พระโคดมแป๋งใฝ่เฝ้านิรันดร ผู้ข้าขอยอกรนบนิ้วตางวางเกววันตะ กับวันตา ขออัญเจิญต้านตังหลายจุ่งมาผัตตาอนุโมทนา จิมุลศรัทธาผู้ข้าตังหลายตี้ได้มาทำบุญหื้อตานในทีฆากาละวันนี้นั้น จุ่งจักมีแจ้งแต๊ดีหลี โย สันนิสินโน วาระโพธิ มูเล มาลัง สาเสนัง มหันติง วิจโย สัมโพธิมากัญจิง อนันตัญญาโน โย โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ สาธุ โอกาสะ ภันเต ข้าแด่พระแก้วเจ้าตังสามประก๋าน และพระปัญจรัตนา พระแก้วเจ้าตังห้าจ๋ำพวก อันสถิตสำราญอยู่วัดวาอารามสถาน ตี้นี้เป๋นต้นเป๋นเก๊าเป๋นประธาน และสถิตสำราญอยู่จั๊นป่าตาวาติงสาภกะพรหมสวรรคเตวาโลก และอันสถิตสำราญอยู่ เนื้อนาจุมปูจุติจูแห่งจุตูนจุพระองค์ วันนี้ก็หากเป๋นวันดี ดีตี้อันวิเศษ เหตุว่าเดือน 7 เหนือ ขึ้น 8 ค่ำก็ได้มาจุจอดลอด เถิงยังมูลศรัทธาผู้ข้าตังหลาย ตังญิงจายจุหอจุเฮือนจุผู้จุคนจุใหญ่น้อย ญิงจายก็จึงได้ปากั๋นมา สนงขงขวายตกแต่งแป๋งพร้อมน้อมนำมายังตูปะบุปผา และจาดวงดอกข้าวตอกดอกไม้ไฟเตียนและโอทานภัตตาหาร และน้ำสารตังหลายตังมวลฝูงนี้ เปื้อว่าจักนำมาถวายปู๋จาหื้อตานแด่พระแก้วเจ้าตังสามประก๋านแล ตังห้าพระองค์ว่าสันนี้แต๊ดีหลี ขอพระแก้วเจ้าตังสาม และตังห้าพระองค์จุ่งมีธรรมเมตตาเอ็นดูกรุณา ปายหน้าปาฏิกาหารับอายังปารามิชาปู๋จาแห่ง มูลศรัทธาผู้ข้าตังหลายแล เปื้อหื้อได้สมดังกำมักกำผาถนา แห่งมูลศรัทธาผู้ข้าตังหลายว่าสันนี้แต๊ดีหลี บุญญาราศีอันนี้นามีมากเมื่อมูลศรัทธาผู้ข้าตังหลายตี้ได้มาทำบุญหื้อตานในทีฆากาละวันนี้ก็ขอหื้อมาเป๋นปัจจัยก๊ำจูอุดหนุนยังมูลศรัทธาผู้ข้าตังหลายนี้หื้อได้รอดป๊นเสียยังอันตรายตังหลายต่างๆ นานา เป๋นต้นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เจ็บไข้ได้ พยาธิ เคราะห์หมู่โรคาตังหลายต่างๆ นานา เปียธิโรคาเคราะห์อันใดตี้ได้มาปรากฏบังเกิดกับต๋นตั๋วแห่ง มูลศรัทธาผู้ข้าตังหลายแล้ว ก็ขอหื้อได้ระงับกับหายไปในทีฆากาละวันนี้ เคราะห์อันใดตี้ยังบ่ได้มาปรากฏบังเกิดกับต๋นตั๋วแห่งมูลศรัทธาผู้ข้าตังหลาย ก็อย่าได้มา ปรากฏบังเกิดแถมสังยังแถมสักประก๋านแถมซ้ำปอสอง ตั้งแต่มหุตระยามนี้ไปไปนา ขอหื้อมูลศรัทธาผู้ข้าตังหลาย จงจ๋ำเริญไปโดยอายุปี๋ อายุเดือน อายุวัน อายุยาม อายุวรรณะสุขะพละ ประกอบไปโดยจุ๊กปี๋จุ๊กเดือน จุ๊กวันจุ๊กยามไปใจ๊ๆ ขอหื้อได้เอาต๋นตั๋วตั้งไว้อยู่ก้ำจู๋ ยังวาระพุทธศาสนาขององค์พระสัมมาสัมพุทธเจ้าและองค์พระมหา จินาธาตุเจ้าไปจ๋นเสี้ยงจีรกาลยืนยาวนานนักนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี อิตังโน อาคิตุปะบุพพาราชาตานัง สาธุ โอตานา ภิกขหาตานัง อุตกังตานัง อภิจะอาสา ธารณะสัพพะโลกิยะโลกุตตระมัคคาพาลานิพพานาปัจจโย โหนตุโน นิจจัง อิมินา สกาเลนะ ตัง พุทธาภิปูชยามะ อิมินา สกาเลนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สกาเลนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต กะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพะภาคะนะมะกะลัง กะโรมะเส โต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หันทะมะยัง พุทธาภิตุติง กะโรมะเส อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวา โย อิมัง โลกัง สะเทวะกัง ละกัง สะพราหมะกัง สะสะมะณะพราหมะเณง ปะชัง สะเทวะมนุสสายัง อภิญญาสะสิกะตวา ปะเวเทสิ นัง มัชเฌ กัลยาณัง ปะริโยชะนะกัลยาณัง สัตถัง สัพพะยัญชะนัง เกวะละปะริปุณณัง สุทธัง พรหมจริยัง ปะกาเสสิ มะหัง ภะคะวันตัง สิระสา นะมามิ หันทะมะยัง ธัมมาภิทุติง กะโรมะเส ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิ สะสา นะมามิ หันทะมะยัง สังฆาภิทุติง กะโรมะเส วะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ริปุริสะยุคานิ อัตถะปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสา ตะมะหัง สังฆัง ปูชะยามิ ตะมะหัง สังฆัง สะนะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ พุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง มิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัม สะระณัง คัจฉามิ ตติยัม ปิ ธัมมัง สะระณัง คัจฉามิ ตติยัม ฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม นะโม สังฆายะ นะโม พุทธายะ นะโม โม พุทธายะ นะโม ธัมมายะ นะโม ทายะ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม โณ สังโฆ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม สังโฆ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม โณ สังโฆ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง ทัง กัมมัฏฐานัตถายะ กาจาริโย เม นาโถ พุทโธ โถ ธัมโม เม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง ทัง กัมมัฏฐานัตถายะ กาจาริโย เม นาโถ อะหัม ภันเต พุทธา กัมมัฏฐานัง สติกัมมัฏฐานัง ยัจฉามิ พุทธานุสติกัมมัฏฐานัง ทะเม ภันเต อะหัม ภันเต นุสติกัมมัฏฐานัง ยัจฉามิ พุทธานุสติกัมมัฏฐานัง ทะเม ภันเต อะหัม ภันเต ปีติอุปจาระ ทิง ยัจฉามิ อะหัม ภันเต ปีติ รสมาธิง ยัจฉามิ อะหัม ภันเต ปีติ รสมาธิง ยัจฉามิ อิติปิโส อะระหัง สัมมาสัมพุทโธ วิชชาจารณะ สุขะโต โลกาวิทู อนุตตโร ปุริสะทัมมะสา นุสานัง พุทโธ ภะคะวะเต สวากขาโต ภะคะวะตา ทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ภะคะวะโต สาวะกะสังโฆ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง ทะปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ ปาหุเนยโย ทักขิเนยโย อัญชะลี นิโย อนุตตะรัง ปุญญักเขตตัง สาธิ อาเท เอมัสสะมิง กาเย เกสา โลมา นาขา ทันตา มังสัง นาหะโร อาเท อาเท เมจัง วะกัง ยัง ยะกะนัง กิโลมะกัง เปหะกัง ปะภาสัง อันตัง อันตะ อุทาริยัง กาลิสัง ปิตตัง เสมัง ปุปโป โลหิตัง เสโท คานิกา ลาสิกา มุตตะกัง สุขันติ ทวาติงสะกาลัง อะยัง อัตตะวะโว อนิจจัง ทุกขัง สุจิ อสุภัง อิมัง กัมมะฐานัง ปุนัพพะโวติ อจิรัง วัตตะ กาโย ปัทวิง อธิเสสะ เตสุโท อเปตะ โน นิรัตตัง วะกะลิงคาลัง ปัทเว ธาตุ เตโส ธาตุ วาโย ธาตุ รูปขันโธ เวทนาขันโธ สัญญาขันโธ ปะเหทา สังขารา อนิจจา วะตะ สังขารา อุปาทะวะยะธัมมิโน อุปะสะโม สุโข อนิจจัง วะตะ นิพพานัง วะตะ นิพพานัง สารัง นิพพานัง ปานัง ปะระมัง สุขัง สาธุ ทานะปาระมีสัมปันโน ทานะปาระมีสัมปันโน ทานะปะระมัตถปาระมี เนกขัมมะปาระมีสัมปันโน เนกขัมมะอุปปาระมีสัมปันโน ระมัตถปาระมีสัมปันโน เมตตา นะมุทิตาอุเบกขาปาระมีสัมปันโน อิติปิโสภะคะวา สัมปันโน ปัญญาอุปปาระมีสัมปันโน ปัญญา รุณามุทิตาอุเบกขาปาระมีสัมปันโน โสภะคะวา วิริยะปาระมีสัมปันโน วิริยะอุปปาระมี กรุณามุทิตาอุเบกขาปารมีสัมปันโน ปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปัน ติปรมัตถปารมีสัมปันโน เมตตา รมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะมัตถปารมีสัมปันโน เมตตา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส อธิฏฐานะปารมีสัมปันโน อธิฏฐานะ ปรมัตถปารมีสัมปันโน เมตตา รุณามุทิตาอุเบกขาปารมีสัมปันโน ปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตา ทิตาอุเบกขาปารมีสัมปัน ติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขา รมีสัมปันโน อุเบกขา มีสัมปันโน เมตตา รุณามุทิตาอุเบกขาปารมีสัมปันโน ปิโส ภะคะวา ทัสสะ ปะปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปัน ไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปัน ปิโส ภะคะวา สมาธิสสะอุปปารมีสัมปันโน สมาธิสสะ สัมปันโน เมตตา รุณามุทิตาอุเบกขาปารมีสัมปันโน ปิโส ภะคะวา พุทโธ พุทโธ ติคุณโณ อิติปิโส ภะคะวา อิติปิ ต่อไปกราบพร้อมเดียวกันครับ กราบ หนึ่ง สอง สาม อิมินา สักกาเรนะ ตัง พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ ครับ ต่อไปขอเชิญท่านคณะศรัทธาทุกๆ ท่าน กราบท่านเจ้าคุณพร้อมเดียวกันครับ หนึ่ง สอง สาม มายัง ภันเต ติสะเรนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 นะโม ตัสสะ ภะคะวะโต โต สัมมาสัมพุทธัสสะ นะโม ตัส โต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌปมาทฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌปมาทฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจสิกขาปทานิ สีเลนะ สุคะติง ยันติ สาธุ สีเลนะ โภคะสัมปทา สาธุ สีเลนะ นิพพุติง ยันติ สาธุ ตัสมา สีลัง วิโสธะเย ครับ ต่อไปโยงเข้าบาตรครับเน่อ สาธุ โอกาสะ ทานะ ปิณฑิปาตัง ทานัง นะปัจจโย โหนตุ โน นิจจัง สาธุ โอ ทานัง นิพพานะปัจจโย ตุ โน นิจจัง สาธุ โอกาสะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย ตุ โน นิจจัง สำหรับผู้ตี้ใส่บาตรก็ใส่บาตรไป แล้วก็สำหรับเจ๊าวันนี้ขออาราธนาท่านเจ้าคุณพระอมรเวที เปรียญธรรมแปดประโยค ผู้ช่วยเจ้าอาวาสวัดพระธาตุเจ้าสะหลีจอมตอง ขึ้นแสดงพระธรรมเทศนาหื้อศรัทธาประชาชนพี่น้องตังหลายได้สดับรับฟัง พรหมาจาโลกาธิปติสหปฏิกัตอัญชลี อันทิวรัง อัญญาจาทาสันติทาสัตตปรัชชคาสาติกา เทเสตุธัมมัง อนุกัมปิมังปะชา ขอน้อมกราบสักการะ อภิวาทวันทนาการ พระบรมทักขิณโมลีธาตุ พระบรมธาตุเจ้า อันเป็นปูชนียะอย่างสูงยิ่ง ขอน้อมถวายความเคารพสักการะสรีระรูปเหมือนแห่งพระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทองสิริมังคละมหาเถระ อดีตเจ้าอาวาสวัดพระธาตุศรีจอมทองวรวิหาร และอดีตที่ปรึกษาเจ้าคณะภาค 7 พระมหาเถรานุเถระ มีพระเดชพระคุณ หลวงพ่อพระสุวรรณเมธี ด็อกเตอร์ หลวงพ่อเจ้าอาวาสวัดพระธาตุศรีจอมทองวรวิหาร และรองเจ้าคณะจังหวัดเชียงใหม่ พร้อมด้วยพระเถรานุเถระ ภิกษุสามเณรทุกรูป เจริญพรญาติโยมพุทธบริษัททุกท่าน ลำดับจากนี้จักแสดงพระธรรมเทศนาในวันพระในวันนี้สืบไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โกนุหาโส ขิมานันโท นิจจัง ปัจฉริเตสติ อันทะกาเรนะ โอนัฏฐา อันทะการะกาเรนะ โอนัฏฐา ปะทีปัง คะเวสัตถะ ปะทีปัง คะเวสัตถาติ ณ วาระโอกาสบัดนี้ จักรับประทานแสดงพระธรรมเทศนา ในประทีปกถา ว่าด้วยการหาตี้พึ่ง จะใช้เวลาในการแสดงพระธรรมเทศนาในวันธรรมสวนะในวันนี้ พอสมควรแก่เวลา ขออาราธนากราบอาราธนามือลง ญาติโยมนั่งต๋ามสบาย วันนี้ก็เป๋นวันธรรมสวนะ วันพระ ขึ้น 8 ค่ำในวันนี้ ศรัทธาญาติโยม ซึ่งวันพระหน้า ศีลหน้า ก็จะเป๋นวันขึ้น 15 ค่ำเดือนเป็ง แต่เจ๊าได้ยินป้อประธานประกาศแจ้งหื้อศรัทธาญาติโยม ได้รับทราบต๋ามก๋ำหนดก๋านปฏิทินของวัดพระธาตุสะหลีจอมตองของเฮานั้น ซึ่งเดือนนี้ เป๋นเดือนเมษายน 2568 บรรจบเข้ามา หรือว่าเดือน 7 เข้ามานี้ นั้นเดือนเมษายนนี้ ก็เป๋นเดือนนึ่งตี้กิจกรรมทั้งภายในภายนอก ก๋ำลังดำเนิน และก็จะดำเนินไป วันตี้ 12 ตี้จะเถิงนั้น เป๋นวันเดือนเป็ง ก็จะมีก๋านอัญเชิญพระบรมธาตุเจ้า มาสรงน้ำต๋ามอริยประเพณี จากนั้นไป ศรัทธาประชาชนจาวจอมตองเฮา ก็จะได้สักการะสระสรงพระบรมธาตุเจ้า ต๋ามประเพณีตี้เกยประพฤติปฏิบัติกั๋นมา ต๋ามปฏิทินปัจจุบันนั้น วันพญาวันตกวันตี้ 16 แต่นั่นเป๋นเรื่องแห่งสมมุติ ศรัทธาประชาชนเปิ้นเกยสรงน้ำพระบรมธาตุเจ้าในวันตี้ 15 เปิ้นก็เลยมีก๋านอัญเชิญพระบรมธาตุสรงน้ำ 2 วัน ถ้านับวันศีลตวยก็ 3 วันนะ เนาะ ป้อประธาน วันตี้ 13 กะ 13 เมษายน แล้วก็วันตี้ 15 แล้วก็ 16 ต๋ามกู้ปี๋ตี้สังเกตมานั้น วันตี้ 15 ศรัทธาญาติโยมเปิ้นมานัก เพราะเปิ้นเกยสรงน้ำในวันตี้ 15 วันตี้ 16 เรียกว่าขยายโปรโมชั่นหื้อแหมวัน วันตี้ 16 อย่างใดก็ต๋ามที ญาติโยม กิจกรรมทั้งหมดทั้งสิ้นนั้น ก็เป๋นเรื่องความดีงาม เป๋นกิจกรรมแห่งก๋านบำเพ็ญก๋องกุญ ก๋องกาลกุศล ก๋องบุญก๋องกุศลทั้งนั้น เป๋นเรื่องดีงาม ทีนี้มาดูในตางพระพุทธศาสนาของเฮานั้น เมื่อบ่เมินนานนี้นะ วันตี้ 28 ตี้ผ่านมานั้นน่ะ 28 มีนาคมเนี่ย ก็เกิดภัยพิบัติธรรมชาติ ในประเทศใก้เคียงคือสหภาพเมียนมา หรือว่าประเทศพม่า หรือว่าเมืองเฮาว่าฮ้องเมืองม่าน ตางมัณฑะเลย์เนี่ย ในขณะนั้น พระเจ้าพระสงฆ์วัดเฮาวันนั้นเป๋นวันศีล เป๋นวันเดือนดับ ก๋ำลังสดับพระปาฏิโมกข์ในโรงอุโบสถ ประมาณบ่ายโมงป๋ายก็ฮับฮู้เถิงแรงสั่นสะเทือนอันนั้นได้เป๋นธรรมดา ก็มาพิจารณาเถิงศาสนธรรมกำสอนของพระพุทธเจ้า พระบรมศาสดา และนึกในใจ๋ว่า โอ้ อนิจจัง ไม่เที่ยง ปรากฏเหมือนกั๋นลอ เพราะว่าทุกคนก็บ่นึกเถิง พระเจ้าพระสงฆ์วัดเฮาก็อยู่โรงอุโบสถสดับพระปาฏิโมกข์ มันไหวๆ นี่นะ บางท่านบางรูปเปิ้นเป๋นครูบาอาจ๋ารย์วิปัสสนาแล้วเปิ้นภาวนาไปตวยลอ อย่างท่านพระครูอาทร จันทร์สันติ เปิ้นกำหนดสติของเปิ้นดี นึกว่าสภาวะธรรมนี่ลอ เอา ตุ๊ลุง บ่ใจ้สภาวะธรรม มันเป๋นสภาวะธรรมดานี่แหละ อันเดียวกั๋นก็คือแผ่นดินไหวแน่นอน แล้วก็บ่มีใผกล้าลุกสักต๋น เพราะมันฟังปาฏิโมกข์กั๋น เหตุผลก็คือรักษาระเบียบพระวินัยไว้ เนี่ย ญาติโยม ผ่อไฟระย้าตี้เหนือองค์พระปฏิมา พระประธานในอุโบสถมันไหว ก็ผ่อไป กำหนดไป มาระลึกนึกเถิงกำสอนพระพุทธเจ้าว่า โอ้ อาตมานี่ส่วนตั๋วนึก มันเป๋นธรรมชาติธรรมดา กำหนดไป เฮากำหนดสติของเฮาไป พระเจ้าพระสงฆ์บ่มีใผลุกสักต๋นละ อาจจะเหตุผลนึ่ง สดับพระปาฏิโมกข์ สอง ในอุโบสถนั้นพื้นที่จ๋ำกัด สาม มีความมั่นคงมาตรฐาน ถ้าอุโบสถเก่าล้ำไปมันจะลุแล บ่ลุแลแล้วก็คงบ่อยู่เหมือนกั๋นอะ แล้วก็สี่ เวลาเปิ้นเข้าโรงอุโบสถเปิ้นล็อกประตู๋ บ่หื้อพระสงฆ์ตังนอกเข้านะ เพราะนั้นดี ฮักษาอาก๋านไว้ ทีนี้มาฮู้ภายหลังว่า เกิดแผ่นดินไหวในระดับ 8.2 ริกเตอร์ ตี้ประเทศพม่า แถบมัณฑะเลย์นี่ก็หนักอยู่ เพราะว่าประเทศพม่านี่มันมีรอยเลื่อนใหญ่ ติดอันดับ 3 ในโลก 1 ใน 3 ของโลก ตี้เป๋นรอยเลื่อนใหญ่ใต้พิภพ ผ่ากลางพม่า ไปทะลุปุ้นน่ะ สดอันดามันไปน่ะ มันผ่าพม่า ไปดูประวัติศาสตร์ตี้ 100 กว่าปี๋ 113 ปี๋ โดยประมาณล่วงแล้วนี่ เกิดแผ่นดินไหวตี้มัณฑะเลย์อย่างนี้เหมือนกั๋น ญาติโยม เพราะฉะนั้น 100 กว่าปี๋เนี่ย 100 ปี๋ มันจะมีอาก๋านหนักๆ ขึ้นมาสักครั้งนึ่ง อย่างเช่นวันตี้ 28 ตี้ผ่านมา เปิ้นบอกว่ารอยเลื่อนใหญ่เนี่ย ในโลกนี้ประมาณตี้ใหญ่หนักๆ สาม นึ่ง รอยเลื่อนสกายของพม่า สอง รอยเลื่อนตี้แคลิฟอร์เนียของสหรัฐอเมริกาเนี่ย รอยเลื่อนซานแอนโดรสเนี่ย อันตี้สาม รอยเลื่อนอนาโตเลียของ อันนี้อยู่ตี้ตุรกี สาม ถือว่าเป๋นรอยเลื่อนตี้ใหญ่ แม้ในประเทศไทยนี่ก็มีรอยเลื่อนธรรมดาทั่วไป รอยเลื่อนแม่จัน รอยเลื่อนฝาง แม่ทา แม่ลาว รอยเลื่อนแวงแหง ตี้มันออกอากาศครั้งก่อนนู้น รอยเลื่อนแม่จัน อันนี้ก็แหงพ่อง นั้นรอยเลื่อนนี้ก็เป๋นธรรมดาของธรรมชาติ เพราะว่าโลกธาตุนี้ประกอบไปด้วยธาตุสี่เช่นเดียวกั๋น คือธาตุดิน แผ่นดินตี้เฮาอยู่ ธาตุดิน ธาตุน้ำ น้ำใต้พิภพ น้ำรองแผ่นดิน ลมพัดไปพัดมา อากาศธาตุ ไฟ เตโชธาตุ ก็ปรากฏอย่างนี้ ญาติโยม อันเพื่อต้องก๋านปรับสมดุล เพื่อมีความบาลานซ์เสมอกั๋นนี่ ทุกสิ่งทุกอย่างก็เป๋นปรากฏการณ์ธรรมชาติเช่นนี้ ส่วนนึ่ง ก๋านกระทำของมนุษย์ตี้อยู่ในโลกใบนี้ก็มีส่วนทำหื้อธรรมชาติตังหลาย บ่ว่าจะเป๋นดินน้ำลมไฟแปรปรวนได้ นี้เป๋นหลักธรรมดาเช่นนี้ ญาติโยมท่านสาธุชน ในพระพุทธศาสนานั้น พระสัมมาสัมพุทธเจ้าได้ตรัสเถิงเรื่องตี้ก๋านมีแผ่นดินไหวไว้เจ็ดแปดประก๋าน ในพระไตรปิฎกเล่มตี้ 10 สุตตันตปิฎกเล่มตี้ 2 ได้กล่าวเถิงก๋านเกิดแผ่นดินไหว มีอยู่คราวนึ่งพระอานนท์เถระพุทธอุปัฏฐาก ได้ทราบแผ่นดินไหวน่าสะพรึงกลัว สะเทือนเลื่อนลั่น แผ่นดินไหวอย่างวันตี้ 28 เนี่ย พระอานนท์เปิ้นก็เป๋นพระอริยบุคคลชั้นพระโสดาบันอยู่นะ เป๋นพระอริยบุคคลชั้นล่างๆ ก็หันอาก๋านตี้น่าสะพรึงกลัวเช่นนั้นก็เข้าไปทูลถามพระพุทธเจ้า พระผู้มีพระภาค ว่าพระองค์ผู้เจริญ มีอาก๋านตี้น่าขนพองสยองเกล้า น่าประหวั่นพรั่นพรึง น่าตกอกตกใจ๋ แผ่นดินไหวนี้เป๋นเพราะเหตุอันใด พระพุทธเจ้าก็ตรัสเถิงเหตุแห่งก๋านเกิดแผ่นดินไหวไว้แปดประก๋าน ว่าอานนท์ เหตุเกิดแผ่นดินไหวนั้นแปดประก๋าน น่าประหวั่นพรั่นพรึง ประก๋านตี้นึ่ง พระพุทธเจ้าตรัสบอกว่า ดินตั้งอยู่บนน้ำ นะ ภาษาของพระพุทธเจ้าว่าดินตั้งอยู่บนน้ำ น้ำตั้งอยู่บนลม ลมอยู่บนอากาศ เมื่อโลกธาตุแปรปรวน ลมมันพัดเนี่ย เปิ้นฮ้องว่าพายุเนี่ย สังเกตว่าพายุตี้มันเกิดตี้หั้นตี้นี่เนี่ย มันก็ทำหื้อเกิดฝนฟ้าคะนองตก เนี่ย เปิ้นฮ้องอย่างพายุโซนร้อนเนี่ยนะ เรียกว่าพายุหรือวายุ มันทำหื้อเกิดแผ่นดินไหวได้เหมือนกั๋น เพราะฉะนั้นญาติโยม ดินน้ำลมไฟนี่ มันอุปถัมภ์ค้ำจุนกั๋น ประคับประคองกั๋นหรอก เป๋นธรรมดาอย่างนี้ นี่พระพุทธเจ้าเปิ้นตรัสบอก เหตุแห่งแผ่นดินไหวประก๋านตี้นึ่ง ทีนี้ภาษาของพระพุทธเจ้าเปิ้นว่าน้ำเนี่ย ถ้าเป๋นภาษาวิทยาศาสตร์ปัจจุบันอาจจะเป๋นของเหลว เป๋นก๊าซ เป๋นเถ้า เป๋นลาวา เป๋นน้ำมัน เป๋นอย่างตี้มันอยู่ใต้ดิน เนี่ย ญาติโยม สิ่งเหล่านี้เวลามันเคลื่อนนะ รอยเลื่อนเนี่ย มันทำหื้อเกิดแผ่นดินไหว ปรับตั๋วหื้อมันสมดุล ประก๋านตี้สอง เหตุตี้จะทำหื้อเกิดแผ่นดินไหว คือผู้มีฤทธิ์ ฤทธานุภาพ ในทางพุทธศาสนาในพระพุทธเจ้าตรัสไว้ชัดเจน ว่าบุคคลผู้มีฤทธิ์เนี่ย สามารถทำหื้อเกิดแผ่นดินไหวได้ เช่น เจริญเกี่ยวกับกสิณ คือก๋านเพ่ง เจริญปฐวีกสิณนิดหน่อยนะ เพ่งปฐวี ปฐวี หรือแผ่นดิน หรือเปิ้นฮ้องว่าเข้าฌานนั่นแหละ หรือเจริญอาโปกสิณมาก มันทำหื้อน้ำมันคืออย่างกระเพื่อม เลื่อนไหลไป ทำหื้อเกิดแผ่นดินไหว หรือเหล่าทวยเทพ มเหสักขา มเหสักโข ผู้มีอานุภาพมาก โมโหโกธาอย่างเหตุใดก็ทำหื้อเกิดแผ่นดินไหวได้เหมือนกั๋น นะญาติโยม ในบรรดาแปดประก๋านเนี่ย ข้อนึ่ง ข้อสองเนี่ย ทำหื้อเกิดก๋านเสียชีวิตขึ้นมาได้ อย่างเช่น มัณฑะเลย์เนี่ย พระเจ้าพระสงฆ์ครูบาอาจ๋ารย์มรณะไปหลายรูป กว่าจะฟังตั๋วเลขเนี่ยก็ประมาณ มันเอาแน่บ่ได้ 2,000 ป๋าย แต่อเมริกาประเมินว่าปู๊นน่ะ น่าจะมีผู้เสียชีวิตเป๋นหมื่นปู๊นน่ะ ก็ฟังไว้นะ เฮาบ่ได้ไปนับตวยเปิ้นหรอก ข้อนึ่ง ข้อสอง ทำหื้อมีผู้เสียชีวิตได้ เหตุแห่งแผ่นดินไหวประก๋านตี้สาม คือพระโพธิสัตว์เจ้า ผู้จุติมีสติสัมปชัญญะ เสด็จจุติจากดุสิตพิภพ ดาวชั้นดุสิตเนี่ย ส่งสวรรค์ลงมาปฏิสนธิในครรภ์พระมารดา ในต๊องแม่ ต๋อนนั้นแผ่นดินไหวนะญาติโยม ชมพูทวีปหวั่นไหว ประการต่อมา ประการที่สี่ พระโพธิสัตว์เจ้าประสูติ พระสิทธัตถะประสูติที่ลุมพินีวัน นั่นน่ะ คราวครั้งนั้น เกิดแผ่นดินไหวได้ ปุถุชนคนทั่วไปนี่เกิดนี่มาได้ไปแหละ บ่ฮู้เรื่องอะ บ่ฮู้คิงต๋อนใหญ่นี่ แต่พระโพธิสัตว์เปิ้นมีสติสัมปชัญญะ เปิ้นอยู่ในครรภ์พระมารดาเนี่ยนะญาติโยม เปิ้นภาวนาเหรอ ขนาดนั้นน่ะ เปิ้นภาวนาอยู่ในครรภ์แห่งพระมารดา เปิ้นมีสติเหรอ บำเพ็ญบารมีมาอย่างยิ่งยวด อย่างพระพุทธเจ้าของเราเนี่ย ทำให้เกิดแผ่นดินไหวได้ในคราวครั้งนั้นเมื่อประสูติ ประการที่ห้า เมื่อพระโพธิสัตว์เจ้าตรัสรู้เป็นพระสัมมาสัมพุทธเจ้า ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ เป็นพระพุทธเจ้า เปิ้นตรัสรู้ตี้ไหน ประเดี๋ยวนี้เปิ้นฮ้องว่าพุทธคยา ตี้พุทธคยา ตรัสรู้ในคราวครั้งนั้น แผ่นดินก็สะเทือนเลื่อนลั่น ในโลกธาตุทั้งหลายก็หวั่นไหว ญาติโยม เนี่ย เมื่อพระพุทธเจ้าได้ตรัสรู้ขึ้นในโลก แผ่นดินก็หวั่นไหว ประการต่อมา เมื่อพระสัมมาสัมพุทธเจ้าทรงแสดงปฐมเทศนา ตี้เฮาสวดกั๋นทุกวันเนี่ย ธรรมจักรกัปปวัตตนสูตรเนี่ยนะญาติโยม เปิ้นถือว่าเป๋นปฐมเทศนา พุทธเจ้าทรงแสดงโปรดปัญจวัคคีย์ทั้งห้า ท่านโกณฑัญญะ ท่านวัปปะ ภัททิยะ มหานามะ อัสสชิ ท่านโกณฑัญญะเปิ้นตรัสรู้ก่อนเปิ้นหรอก เปิ้นว่า ยังกิญจิ สมุทยธัมมัง สัพพันตัง นิโรธธัมมัง สิ่งใดสิ่งหนึ่งมีความเกิดขึ้นเป๋นธรรมดา สิ่งนั้นล้วนมีความดับเป๋นธรรมดา เปิ้นเกิดก๋านดวงต๋าหันธรรมขึ้นมา นั่นแหละ เมื่อครั้งนั้น อริยสาวก สักขีพยานก๋านตรัสรู้ของพระพุทธเจ้าบังเกิดขึ้นในโลก แผ่นดินโลกธาตุก็หวั่นไหว ญาติโยม ประการต่อมา แผ่นดินไหวเกิดขึ้นมาต๋อนตี้องค์พระสัมมาสัมพุทธเจ้าทรงปลงพระชนมายุสังขาร ถ้าเป๋นภาษาจาวบ้านก็คือยังบ่มรณะ ยังบ่ต๋ายเตื้อ แต่ปลงแล้ว ว่าไปภาคหน้าเนี่ย จะนิพพานแล้วเนี่ย ถ้าพระพุทธเจ้าจะเสด็จปรินิพพานแล้ว นี่ตรัสไว้ในมหาปรินิพพานสูตร พระไตรปิฎก พระอานนท์ก็ทูลถามพระผู้มีพระภาคพระพุทธเจ้า ถึงเหตุแห่งก๋านเกิดแผ่นดินไหว แม้พระพุทธองค์ก็ตรัสกับพระอานนท์ว่า ดูก่อนอานนท์ ปาปิมะ ปาปิมา ปาปิโม มาโร มารผู้มีบาป มารผู้มีบาปเนี่ยคือพญามารเนี่ย เป๋นพญามาร เป๋นเทวปุตตมาร เป๋นตั๋วเป๋นตี๋นเนี่ยนะญาติโยม ชนิดนี้ ประเภทนี้ เมื่อพระพุทธเจ้าตรัสรู้แล้วใหม่ พระพุทธองค์ประทับอยู่ที่ใต้ต้นอาชปาลนิโคธ ฝั่งแม่น้ำเนรัญชรา ตี้อินเดีย ชมพูทวีป ซึ่งเนรัญชราเนี่ยญาติโยมน้ำบ่ไหลแล้ว มีโอกาสไปหันต้นอาชปาลนิโคธอะ อาชะ แปลว่าแปะ ปาละ แปลว่าเลี้ยง นิโคธ แปลว่าต้นไทร อาชปาลนิโคธ แปลว่า ไม้ต้นไทรชนิดหนึ่ง อันเป๋นตี้อยู่ของคนเลี้ยงแปะ นี่ ใบมันจะหนาๆ นะญาติโยม ต้นไทรชนิดนี้ไปหันละกับต๋าละตี้อินเดีย เมื่อคราวครั้งนั้น มารผู้มีบาป ก็มาทูลขอพระพุทธเจ้าหรอ ว่าขอพระผู้มีพระภาคปรินิพพานเต๊อะ คือพญามารนี่มันบ่หันความดี บ่หันคุณความดี บ่ยินดีกับก๋านตรัสรู้ของพระพุทธเจ้า มันขัดขวางหรอ ญาติโยมสาธุชน นี่ก็มาพิจารณาเป๋นคติธรรมเหมือนกั๋น ว่าก๋านขัดขวางก๋านทำดี คนทำความดีนี่จะเป๋นมหันตโทษ เป๋นบาปเป๋นกรรม อันนี้บ่ได้ว่า อย่างเฮายกตั๋วอย่างภายในวัดเฮา เฮาบ่ว่าตี้ไหน อย่างเช่นเปิ้นแป๋งพัฒนาวัดวาหื้อดีหื้องาม เฮาจ้วยกั๋นส่งเสริม คนละไม้ละมือด้วยแรงก๋ายแรงใจ๋ แรงทุนทรัพย์ ต๋ามก๋ำลังเหตุปัจจัยของญาติโยม อย่างก๋านบูรณะพระสุวรรณเจดีย์ศรีจอมทองเฮาเนี่ย ญาติโยมจะหันนะเนี่ย ว่ามันมีความมั่นคงมาตรฐาน หลวงพ่อพระสุวรรณเมธี เต๊อะ หลวงพ่อเจ้าวัด พระศรีศิลปาจารย์ตุ๊ลุง เปิ้นบ่หื้อผ่านง่ายๆ แล้วเนี่ย เปิ้นตั้งมีผู้ช่วยเจ้าอาวาส พร้อมด้วยคณะกรรมการนะ ป้อประธาน เป๋นต้นเนี่ย กรรมการเฮารับผิดชอบร่วมกั๋น ครั้งแรก อันนี้เล่าเสริมญาติโยมฟัง ทำไมมันจ๊าหน่อย ตี้จ๊าเพราะว่าต้องก๋านความมั่นคงละเอียดถี่ถ้วน ครั้งแรกนี่กระเทาะปูนภายนอกฉาบๆ โอ้ จะบุจังโก๋แล้วมันร้าวหรอ เจ้าคุณทั้งสองพร้อมด้วยอาตมาเขาเนี่ย พร้อมด้วยคณะกรรมการเนี่ย สั่งระงับไว้ก่อน เห็นชอบต้องกั๋น ว่าสแตนด์บายมาดูลอ มันเป๋นอย่างใด เหตุผลอย่างใดมันร้าว ปล่อยผ่านบ่ได้นี่ วัดเฮาทำมาอย่างนี้ ต้องมาตรฐานนะ ต้องมาตรฐาน บ่หื้อผ่านง่ายๆ เอา คาไว้สักระยะนึ่ง มาเริ่มตกลงกั๋นแผนตี้สอง คือเฮาฉาบใหม่หมดเลย กระเทาะออกหมด ป้อประธาน หื้อมันทะลุเถิงบดินกี่ตังในเลยนะ เมื่อเป๋นอย่างอั้นแล้ว ฉาบมั่นคงมาตรฐานตั้งแต่เก๊าเถิงป๋าย ป๋ายลงมาเถิงเก๊าเลย เดชะบุญเน่อ ได้ฉาบปูนก่อนวันตี้ 28 มีนา มาอั้นเนี่ยก็เป๋นเรื่องใหญ่เหมือนกั๋นเน่อ อัฟเตอร์ช็อกนี่นะ ญาติโยม อาตมาเนี่ยนะ กับหลวงป้อนะ นึกในใจ๋นะ เดชะบุญนะ ฉาบแล้วนะ ปูนมันยึดมันเกาะกั๋นหรอก แล้วต่อไปนี่ ตะวาเนี่ยกะ ป้อประธานเนาะ ได้กรมศิลปากร พร้อมด้วยนายช่างผู้รับเหมา พร้อมด้วยคณะกรรมการมาเซ็งมาหารือกั๋นตี้จะดำเนินในช่วงต่อไป คิดว่าหลังสงกรานต์ปี๋ใหม่เนี่ย จะบุทองจังโก๋ละ เป๋นแผ่นทองแดง ตุ๊ลุงเจ้าคุณศรีเนี่ยเปิ้นเอามาละ เปิ้นมาดูตั๋วอย่างละ เปิ้นเป๋นประธานหรอก ป้อเป๋นประธานบูรณะ แล้วก็เปิ้นดูตั๋วอย่างทองจังโก๋แล้ว ได้มาตรฐานหรือไม่เนี่ย เปิ้นมีตั๋วอย่างของเปิ้น ถามนายช่างแล้ว ตะวาเนี่ยปู๊นน่ะ หลังสงกรานต์เนี่ย ประมาณ 18 ไปเนี่ย จะบุทองจังโก๋ละ บุทองจังโก๋เรียบร้อย ต๋อนนั้นจะติดทอง มันเป๋นขั้นเป๋นต๋อนอย่างนี้ ญาติโยมสาธุชน ฉะนั้นมันเป๋นลำดับเป๋นขั้นต๋อนอย่างนี้ เฮาก็ส่งเสริมความดี คนทำดี ก๋านทำดี ก๋านงานตี้ดี กับวรศาสนาแห่งพระพุทธเจ้าเนี่ย เฮามานึกเถิง อาตมาส่วนตั๋วเนี่ย มานึกเถิงพญามารเนี่ย ขัดขวางพระพุทธเจ้าตั้งแต่ก่อนตรัสรู้ ตรัสรู้แล้วก็ยังมาฮิจะเบรกเปิ้นน่ะ ว่าพระผู้มีพระภาคนิพพานเต๊อะว่ะ พระพุทธเจ้าตรัสไว้ชัดเจนว่า ดูก่อนมารผู้มีบาป ตราบใดตี้อริยสาวกของพระพุทธเจ้ายังบ่เจริญแพร่หลาย ยังบ่มีก๋านศึกษา ก๋านประพฤติปฏิบัติธรรมสมควรแก่ธรรม ศาสนาของพระองค์ยังบ่ขยับขยายกว้างขวาง เราจะยังไม่ปรินิพพานตราบนั้น เปิ้นว่าอี้ นี่ญาติโยมสาธุชนท่านทั้งหลาย พระพุทธเจ้าตรัสไว้กับพระอานนท์เช่นนี้ แม้กระทั่งถึงต๋อนตี้พระพุทธองค์จะทรงปลงพระชนมายุสังขารว่าแหม 3 เดือนไปหน้าตถาคตจะปรินิพพาน พญามารก็มาทวงสัญญานะ บ่ฮู้เป๋นหยัง เป๋นกรรมเป๋นเวรหยัง มันตึงมาจองมาทวงละ พระผู้มีพระภาค ในศาสนาของพระพุทธองค์บ่าเดี่ยวนี้เจริญแพร่หลายแล้วเน่อ ควรตี้จะนิพพานได้แล้ว พระพุทธเจ้ารับอาราธนาว่ามารผู้มีบาป อีก 3 เดือนตถาคตจะปรินิพพานกุสินารา เปิ้นก็รับอาราธนาพญามาร ความจริงก่อนนั้นเปิ้นแสดงอาก๋านต่างๆ หื้อพระอานนท์เถระทราบ เปิ้นแม้แต่ยกว่า เปิ้นยังเปรยหื้อพระอานนท์ฟังว่า อานนท์ บุคคลเช่นกับพระตถาคตเจ้าหากจะอยู่ตลอดกัป หมายถึงกัปอายุประมาณ 100 ปี๋ ต๋อนนั้นพระพุทธเจ้าของเฮาจะ 80 แล้วเหรอ จะอยู่ตลอดกัปสัก 100 นี่ก็ได้อยู่ อานนท์ฟังอะ เพราะว่าเมาฟุ้งซ่านกึ๊ดเรื่องอื่นไปเรื่อย พระพุทธเจ้านิพพานไปแล้วจะอยู่กั๋นอย่างใด จะเป๋นอย่างใด อานนท์บ่สนใจ๋แล้ว ขนาดพระโสดาบันน่ะ และนัยยะนึ่งบอกว่ามารนั้นน่ะ ผู้มีอานุภาพเนี่ย มันไปบังพระอานนท์ไว้ บังพระอานนท์ไว้ ทีนี้เมื่อเป๋นเช่นนั้นแล้ว เมื่อพระองค์ทรงปลงพระชนมายุสังขาร เกิดแผ่นดินไหวสะเทือนเลื่อนลั่นขึ้นมา เมื่อพระผู้มีพระภาคประก๋านสุดท้าย ปรินิพพานด้วยอนุปาทิเสสปรินิพพานธาตุ คือปรินิพพานและแผ่นดินในหมื่นโลกธาตุหวั่นไหว ญาติโยมสาธุชนท่านทั้งหลาย สะเทือนเลื่อนลั่น ในบรรดาแปดข้อเนี่ย ข้อ 1 ข้อ 2 เนี่ย มีผู้เสียชีวิต อย่างเช่นมัณฑะเลย์นี่นะ แต่ว่าประเทศไทยนี่ก็มีผู้เสียชีวิต อันเกิดจากตึกถล่ม มันบ่ใจ้เกิดจากแผ่นดินไหวโดยตรง เกิดจากตึก สตง. ก่ำลังแป๋งเนี่ย ถล่ม สตง. เนี่ยทำหน้าตี้ตรวจเปิ้นอะ ต๋อนนี้โดนแผ่นดินตรวจอะ ตรวจสอบพ่องละ ถล่มเนี่ย ยังบ่ฮู้ว่าจ๋ำนวนเต้าใด แต่ก็พอสมควรอยู่แหละ กี่คนบ่ฮู้อะ ตึก สตง. ถล่มตี้กรุงเทพมหานครนะ แต่ว่าอย่างอื่นนี่ไม่พบคนไทยบาดเจ็บหรือเสียชีวิต ยกเว้นตี้ตึกถล่มตี้เดียว นี่ญาติโยมสาธุชนท่านทั้งหลาย ข้อ 1 ข้อ 2 นี่มีผู้เสียชีวิต ข้อ 3 ถึงข้อ 8 ไม่มีผู้เสียชีวิต เพราะเกี่ยวข้องกับพระผู้มีพระภาคสัมมาสัมพุทธเจ้าโดยตรง นั้น เหตุแห่งแผ่นดินไหวแปดประก๋านนี้ พระพุทธเจ้าตรัสไว้ในพระไตรปิฎกเล่มตี้ 10 สุตตันตะเล่มตี้ 2 ไว้ชัดเจนอย่างนี้ ญาติโยม ท่านสาธุชน ทีนี้เมื่อเป๋นเช่นนั้นแล้ว เฮาก็มาพิจารณาศาสนธรรมคำสอนของพระพุทธเจ้าว่า โอ้ ชีวิตของเฮานี่บ่เตี้ยงมั่น เฮายืนเดินนั่งนอนเนี่ย ชีวิตของเฮา ชีวิตินทรีย์ พร้อมตี้จะขาดช่วงเมื่อใดบ่ฮู้ เป๋นธรรมดาอย่างนี้ ญาติโยมสาธุชนท่านทั้งหลาย เพราะฉะนั้นชีวิต ก็บ่สามารถตี้จะกำหนดกฎเกณฑ์ได้ว่า จะยืนยาวสักปานไหน สิ่งตี้พึงกระทำจึงไม่ควรประมาท อะหยังตี้เป๋นคุณงามความดี ทานศีลภาวนา ควรเร่งขวนขวายในก๋านประพฤติปฏิบัติ ใส่อริยทรัพย์ ทรัพย์ตี้ประเสริฐไว้ในตั๋วเก่า เหมือนศรัทธาญาติโยมเนี่ย ไม่ประมาท ในวัยความเป๋นหนุ่มเป๋นสาว ในชีวิต ในความไม่มีโรค ไม่ประมาทใดๆ ชื่อว่าชีวิต อโมคันตัสสะชีวิตัง ชีวิตของญาติโยมไม่เป๋นโมฆะ ไม่ว่าง ไม่เปล่า ไม่ว่างไม่เปล่า บาลีตี้ยกขึ้นในเบื้องต้นว่า โกนุหาโสกิมานันโท เป๋นต้นนั้น มูลเหตุมาจาก เกิดจากความประมาท คือเมื่อเทศกาลในครั้งพุทธกาลเนี่ย ญาติโยมสาธุชนท่านทั้งหลาย มันจะช่วงปี๋ใหม่อะกะ เปิ้นฮ้องว่ามหรสพว่าด้วยการดื่มสุราจะมีขึ้น 7 วัน สารัตกาลเนี่ย สารัตกาล หรือว่ามหรสพใก้ปี๋ใหม่เมืองเฮาเนี่ย จาวบ้านจาวเมืองเลยเปิดโอกาสหื้อดื่มสุราได้ลอ ช่วงก๋านช่วงงาน 7 วัน ปรากฏว่ามีอุบาสกเนี่ย เปิ้นประมาณ 500 คนนี่ ภรรยาก็ประมาณ 500 เนี่ย เออ มันจะมีก๋านมีงานนี้ อ่ะ เอาภรรยาไปฝากกับไว้กับนางวิสาขาอุบาสิกาดีกว่า ไป เอาคนเฒ่าไปเข้าวัดเข้าวาเหีย เอ็ดอะ ฟังศีลฟังเตสน์ฟังธรรมไป ถือศีลไปเหีย หมู่เฮาเนี่ยบ่ไป เอ็ดอะ สามีว่าน่ะ หมู่นั้นก็ไปเป๋นลูกศิษย์ของวิสาขาอุบาสิกา เวลาไปสวนหั้นนี่ก็ไปตวยกั๋น เวลาไปวัดพระเชตวันมหาวิหารแล้วก็ไปตวยกั๋นลอ ทีนี้เมื่อมหรสพล่วงไปแล้ว 7 วันนี่ สามีของคนเหล่านั้นนี่มันยังมีอยู่ลอ น้ำยาเนี่ย น้ำสุราตี้มันเหลือจากขวดจากหม้อไหนี่มันมีอยู่ลอ ภรรยามันก็เอาไป อะหยังก็ เอาไปซ่อน ด้วยอาก๋านต่างๆ คือใค่ดื่มอะ ตั๋วเก่าเฮา 7 วันนะ เฮาบ่ได้แอ่วปี๋ใหม่ลอ เอาสักกำดีก้านะ ขนาดไปวัดกับวิสาขานะ ท้ายตี้สุดรอบตี้นึ่งนี่ ลองกิ๋นเข้าไปเนี่ยกะ เมาลอ สะลึมสะลือ โอ้โห คิงละ มาบ่ปอเต้านะ รอบแรกนี่ โอ้โห ม่วนงันสันเล้าลอ จุแม่นางอุบาสิกาลอ แม่เจ้า นี่ไปก่อนนะ หมู่ข้าเจ้าจะไปแอ่วสวนเนี่ย นี่ไปว่าไปกิ๋นนั้น น้ำยานะกะ น้ำสุรานั่นน่ะ ญาติโยม อาตมานี่เป๋นละอ่อนนี่เกยหันกรรมวิธีผลิตแล้วนะ เปิ้นไปหุงในแพะนะ มันมีต้อ มันมีสุมไฟลอ ญาติโยม มันมีซา มันมีอุปกรณ์ในก๋านผลิต สรท สุราเถื่อนเนี่ยนะ มันก็บ่เถื่อนน่ะ เพียงแต่ว่ามันบ่เสียภาษี มันหยดกำ เอาเปิงอะกะ คนมันดื่มแล้วมันเมาอะ มันบ่ใจ้หล่อลงเหมือนท่อพีวีซีก๊อกน้ำนะโยม มันลงกำปิ๊ก ปิ๊ก อาตมาก็ส่องดูแต่บ่กิ๋นเน่อ เป๋นละอ่อนนี่น่ะ หันแม่อุ๊ยต้มอย่า โอ้ เกยถามแม่อุ๊ยว่า อุ๊ย อันนี้น้ำหยังอะ น้ำอันนั้นแหละ สรท เนี่ย โอ้ เปิงคนกิ๋นแล้วมันเมาแล้ว เพราะมันกว่าจะลงนะโยม แต่ละหยดเนี่ย ปิ๊ก อย่างน้ำค้างอะ ปิ๊ก อันนั้นก็ว่ากั๋นไปนะ ทีนี้ เปื้อนของอุบาสิกาเนี่ย ประมาณ 500 คน เอาแหมเตื้อเนาะ โอ้ แม่เจ้า อยู่นี่ข้าเจ้าก็จะไปสวนนะ วิสาขาเปิ้นว่าบ่เอาแล้ว บ่ไปตวยแล้ว เมื่อแล้วนี่ทำหื้อเฮาอัปยศอดสู เสียหน้าเสียต๋า เปิ้นว่าอี้ลอ ต่อหน้าเปิ้นเป๋นอริยบุคคลลอ โสดาบันและวิสาขา เปิ้นไปหาพระพุทธเจ้าตลอดลอ เออ บ่เอาตวยอะ ไปเต๊อะ เนี่ยแล้วก็ต๋ามใจ๋ แป๋หื้อฟังง่ายๆ นะ เอาก่ะ นะ เอาแหมกำ ปกไปตวยแล้วเข้าไปวัดตวยแหละ เอาซ่อนไว้ จิบเข้าไป ก็ปรากฏว่ามันเมาสะลึมสะลือขาดสติ ปรากฏว่ามารผู้มีบาปเนี่ย พญามารเนี่ย จะมาละ จะมาเข้าสิงในสรีระ จะหื้อแสดงอาก๋านใค่หัว พวกหมู่นั้นนี่ ก่ำลังเริ่มแล้วล่ะ พญามารจะก่ำลังจะเข้าสิงแล้วนะโยม อานุภาพของเตวบุตรเตวดาตี้มันมีพลังเนี่ย จะเข้าสิงญาติโยมแม่ญิงหมู่นั้นน่ะ ปรากฏว่าพระพุทธเจ้าเปิ้นฮู้ลอ เฮาบ่หื้อโอกาส มาโรกาสัง ละพันตุมา เฮาบ่หื้อโอกาสแก่พญามารละ บ่ได้ พระพุทธเจ้าทรงแสดงพระปาฏิหาริย์อิทธิฤทธิ์โดยประการต่างๆ พระโขนงคิ้วของเปิ้นเนี่ย คิ้วของเปิ้นเนี่ยมันมีแสงไฟ มีอย่างต่างๆ แล้ว เสด็จไปตี้ภูเขาสิเนรุ แสดงหื้อพญามารอุบาสิกาหัน วันนั้นนี่ อุบาสิกาญาติโยมหันอิทธิฤทธิ์ของพระพุทธเจ้าแล้วมันตกใจ๋แล้ว บ่ฮู้หยัง มันเดี๋ยวก็มืด เดี๋ยวก็แจ้งอะ น้ำสุราตี้อยู่ในต๊องมันเหือดมันแห้งแล้วญาติโยม เปิ้นฮ้องว่าอาก๋านเมาเนี่ยมันส่างหมดหรอ บ่เจื้อละญาติโยมลางคน คนเมาอย่างใด หื้อบ่ดี ไฟไหม้นี่ ฮะ ไฟไหม้ ระวุ่นระวือ ไปตางใดก็ได้หมดหรอ อันนั้นน้ำสุราในต๊องของญาติโยมแม่ญิง มันเหือดมันแห้ง มันต๋าเป่งหมดอะ พระพุทธเจ้าเปิ้นตรัสเทศนาธรรมว่า พวกเธอเนี่ยทำโอกาสหื้อแก่มารได้ช่อง พญามารมัน ถ้าบ่ได้อย่างพระตถาคตเจ้านี่ก็ลำบาก ท้ายที่สุดพระองค์แสดงธรรม คนตังหลายก็บรรลุอริยผล มีโสดาปัตติผลเป๋นต้น แล้วพระพุทธเจ้าตรัสสอนไว้ด้วยพระคาถาว่า โกนุหาโสกิมานันโท นิจจังปัจฉริเตสติ เธอทั้งหลายจะมัวหัวเราะร่าเริงบันเทิงสนุกสนาน ม่วนงันสันเล้าประมาทไปทำไม ในเมื่อโลกสันนิวาสนะ ในเมื่อโลกสันนิวาสเนี้ย ไฟมันลุกโพลงตลอดเวลา เหมือนใต้พิภพเนี่ย ตี้มันแผ่นดินไหว พร้อมตี้จะแสดงอาก๋านทุกเมื่อนะญาติโยม เจ้นหมู่เฮาเนี่ยจะไปกึ๊ดว่าบ่ปะบ่พบแล้วปะแน่ จะหนักจะเบาบ่ฮู้อะนะ มันยังโลกเนี่ยมันยังร้อนลุกโพลงอยู่ตลอดเวลา ซ้ำเตื้อก็ก๋านสงคราม พ่อง พ่อเกื้อโรคภัยพิบัติไข้เจ็บ อะหยังต่างๆ นี่ญาติโยม เนี่ย ญาติโยมสาธุชน พระพุทธเจ้าเปิ้นสอนว่าจะมัวประมาทไปทำไม ในเมื่อโลกสันนิวาสโลกนี้ยังเร่าร้อนไปด้วยกองไฟ 11 ประการ ไฟคือราคะ ความกำหนัดหมกมุ่นในรูปเสียงกลิ่นรสโผฏฐัพพะอย่างนี้นะ โทสะ ไฟคือโทสะ ความโกรธ ความอาฆาตมาดร้าย ความขุ่นเคือง โมหะ ความลุ่มหลงประมาทมัวเมา นะ ไฟ 11 ก๋อง ไฟชาติ ความเกิดเนี่ยก็เป๋นความทุกข์เหมือนกั๋น เกิดแล้วต๋าย เกิดแล้วต๋าย ความแก่ ความชรา ก็เป๋นไฟเหมือนกั๋น เป๋นอุปสรรค ความต๋าย มรณะ ก็เป๋นความทุกข์ เป๋นไฟก๋องนึ่งเหมือนกั๋นนะญาติโยม โศกะ ความเศร้าโศก ปริเทวะ ความร่ำไร ความคร่ำครวญ ทุกข์ ความทุกข์กายทุกข์ใจ๋ โทมนัส ความทุกข์กายทุกข์ใจ๋ ปริเทวะ ความกำหนดได้ยินหนอ มันจะเป๋นคนก็ได้ อาจ ถ้าคนกั๋วผีเนี่ย เมื่อคืนว่าผีเนี่ย บ่ใจ้ เฮาว่ามันเป๋นนกพิราบ แม่นก่อ นกพิราบก๋าแก่แน่นอน นะ ถ้าคนกั๋วผีเนี่ย ถ้าเป๋นเมื่อคืนเนี่ย ศพตั้งอยู่ในศาลาเนี่ย มันว่าผีแล้วเนี่ย ความจริงบ่ใจ้ นกก๋าแก่แน่นอน นี่ นั้นญาติโยมสาธุชน ความทุกข์ความคร่ำครวญก็เป๋นก๋องไฟเช่นไหน เช่นนี้เหมือนกั๋น พระพุทธเจ้าประตรัสสอนบ่ประมาทในก๋านดำเนินชีวิตอย่างนี้นะ วันดีปี๋ใหม่ใก้จะสงกรานต์ ก็จะไปประมาทลาสาในชีวิต ฮักษาจารีตธรรมเนียมอริยประเวณีตี้เกยประพฤติปฏิบัติกั๋นมา นั่นน่ะคือทานศีลภาวนาอยู่ในนั้นแล้ว ศรัทธาญาติโยม ดูเวลาละ นกก๋าแก่ส่งสัญญาณละ บอกลงได้แล้ว แต่เฮาหูเวยนะ เฮาหูดีละ กำหนดได้ยินหนอ ซ้ำเตื้อหน้าฮ้อนนี่นะ ใบไม้หล่นก็ได้ยินละ เทศนาปริโยสเน ในก๋านเป๋นตี้สุดลงแห่งก๋านแสดงพระธรรมเทศนาในภาคเช้าวันนี้ ด้วยอานุภาพคุณพระศรีรัตนตรัยแก้วสามประก๋าน คือพระพุทธ พระธรรม พระสงฆ์ อานิสงส์ตี้ญาติโยมได้ประพฤติอริกิริยา อิริยาบถอันเป๋นบุญเป๋นกุศลในกิริยาวัตถุสามประก๋าน ทาน ศีล ภาวนา ขอให้ทุกท่านปราศจากทุกข์โศกโรคภัย อุปัทวะกังวลอันตราย ประกอบไปด้วยธรรมสี่ประก๋าน คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ รับประทานแสดงพระธรรมเทศนา พอสมควรแก่เวลา ขอสมมุติยุติลงคงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ หันตะมะยัง สาธุกะลัง กะโรมาเส สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะ โต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชา รณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอ ปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ มหากรุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปารมี สัพพะ ปัตโต สัมโพธิมุตตมัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคลัง ชยันโต โพธิยัง ญาณัง นันทิวัฑฒโน เอวังตวา วิชโย โหหิ ชยสสุ ชยมังคะเล อัปปราจิตปัลลังเก สีเส ปัตถวิปุคคเล อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปโมทติ สุนักขัตตัง สุมังคะลัง สุปปาตัง สุหุตติตัง สุขโณ สุมุหุตโต จะ สุเยตัพพะมจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทัก นะ ปะทักขิณัง มโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ลัพพันตะเถ ปะทักขิเณ สาธุ คุณแม่ สาธุ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตติตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เต อะถะระถา สุขิตา วิรุฬหะ พุทธสาสะเน อะโรคา สุขิตา โหตะ สะหะ สัพเพ ญาติภิ โส ญาติธัมโม จะ ยัง นิทัสสิโต เปตะนะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขุนะ มะนุปปะทินัง ตุมหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ครับ คณะศรัทธาตังหลาย ยกขันข้าวมาถวาย กับบาตรมาถวายท่านพระคุณเจ้า ญาติโยมดูลูกๆ หลานๆ เณรสามเณรฤดูร้อนเนี่ยนะ แต่เจ๊าหลวงพ่อว่าเหลือ 34 นะ ครั้งแรกนะ 38 ลาออกสอง บวชแต่ 36 ได้ยินว่าลอตเตอรี่ 36 แต่เจ๊าหลวงพ่อบอกไปสอง เหลือ 34 ครับ ผ่อครับ เดี๋ยวเณรพี่เลี้ยงมี พี่เลี้ยงมี พี่สตางค์ดู พระคุณเจ้ายกรับบาตร บาตรหลวงพ่อ มีบาตรอีกหนึ่งท่าน บาตรใคร คุณพ่อมาทางนี้ นั่นแหละ เรียกโยม อุบาสกมาตางนี้ นี่ ประเคนบาตร ป้อหนานจะได้กล่าวกำถวาย ครับ พร้อมแล้วกล่าวกำถวาย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต สัมมาสัมพุทธัสสะ ว่าพร้อมเดียวกั๋นครับ อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง เอ กะรัตตัง ตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร พร้อมทั้งบริวารทั้งหลายเหล่านี้ แก่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับภัตตาหาร ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ และความสุขความเจริญ แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ สาธุ ขอนิมนต์ท่านเจ้าคุณ ยักเข ภันเต สังโฆ ปะฏิชานะตุ ขอพระสงฆ์ทั้งปวงจงรับทราบ บัดนี้ ได้มีทายกทายิกาผู้มีจิตศรัทธาน้อมนำมาถวายซึ่งภัตตาหารมาเป็นสังฆทานแด่พระภิกษุสงฆ์ในอาวาสนี้ อันว่าสังฆทานนี้สมเด็จพระพุทธองค์ทรงมีพระบรมพุทธานุญาตให้แจกกันตามบรรดาที่มาถึง ฉะนั้นพระสงฆ์ทั้งปวงจะเห็นสมควรหรือไม่เห็นสมควร ก็ถ้าหากเห็นว่าไม่เป็นการสมควรแล้วไซร้ ก็ขอจงโปรดทักท้วงขึ้นในท่ามกลางระหว่างสงฆ์ โปรดอย่าได้เกรงใจ หากเห็นว่าเป็นการสมควรแล้ว ขอจงเป็นผู้นิ่งอยู่ บัดนี้พระสงฆ์ทั้งปวงนิ่งอยู่ ข้าพเจ้าดูได้ว่าจะเป็นการสมควรแล้ว จึงขอสมมุติตนเป็นผู้แจกของสงฆ์ต่อไป ณ กาลบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะยัง ปะฐะมะ ภาโค มหาเถรัสสะ ปาปุณาติ ส่วนที่หนึ่งย่อมถึงแก่พระมหาเถระผู้อยู่เหนือข้าพเจ้า อวเสสา ภาคา อัมหากัง ปาปุณันติ ส่วนที่เหลือย่อมถึงแก่ข้าพเจ้าทั้งหลาย คือพระเถระมัชฌิมะ ตลอดจนนวกะรูปสุดท้าย ตลอดจนบรรดาสามเณรทั้งหลาย คือฤหัสถ์ญาติโยม อุบาสก อุบาสิกา แม่ชีโยคี ผู้ประพฤติวัตรปฏิบัติธรรมทั้งหลาย ตลอดถึงเดรัจฉานทั้งหลาย เต ยถาสุขัง ปริภุญชันตุ ขอให้ท่านทั้งหลายเหล่านั้นจงบริโภคตามความสุขความสบายเถิด สาธุ สังเฆนะ รุจจติ สังเฆนะ รุจจติ สังเฆนะ รุจจติ ต่อไปตั้งใจ๋หยาดน้ำรับพรเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัต อันตรายโย สุขี ทีฆายุโก ภวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อายุโท พละโท เตโร วัณณะโท ปะฏิภาณะโท สุขัสสะ ทาตา เมธาวี สุขัง โส อะธิคัจฉะติ อายุ ทัตถวา พลัง วัณณัง สุขัญจะ ปะฏิภาณะโท สวา โหติ ยัตถะ ยัตโถ ปะปัชชะติ ติ รัตนัต ตะยานุภาเวนะ รัตนัตตะยะเตชะสา โทคะโรคะพยา ลา โสกา สัตตุ จุปัททวา กา อันตะรายาปิ วินัสสันตุ อะเสสะโต จะยะเสติ ธะนะลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะยะสะวา สะตะวัสสา อายุ จะ จีวะ สิทธิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพ พะเทวะตา สัพพะพุทธา นุภาเวนะ สะทา โสตถิ ภะวะตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภา เวนะ สะทา โสตถิ ภะวะตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต กะโรมาเส สาธุ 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 ครับ ต่อไปขอเชิญทุกๆ ท่านนั่งสมาธิเจริญภาวนาต่อไป ครับ สมควรแก่เวลา อิทัง ทานะกัมมัง นิพพานะปัจจะโย สุโน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย สุโน นิจจัง อิทัง ภาวนากัมมัง โน นิจจัง ยังกิญจิ กุสลัง กัตตัพพัง กัมมัง กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ โหนตุ เย เตวา อัสมิง ฐาเน อธิกตา สัตถา โหนตุ สัพพะสัตตานัง สุขีอัตตานัง ปะริหะรันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ ทุกขา ปะมุจจันตุ สัพเพ สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เตวา ทุกขา ปะมุจจันตุ สัพพะสัม นัง สะมิชฌันตุ โว วันทามิ พุทธัง สัพพะเม วันทาเม วันเต วันทามิ สัง สัพพะเม โทสัง ขะมัตถะเม วันเต วันทามิ กุโร อุปัชฌา จาริเย สัพพะเม ขะมัตถะเม วันเต วันทามิ กัมมัฏฐานัง สัพพะเม เม วันเต วันทา ยัง สัพพัง สัพพะฐาเนสุ ปะฏิฏฐิกา ธาตุมหาโพธิง ปัง สักการัง สัตตานันทะโลเก เทวะโลเก พรหมะโลเก จัมปูทีเป ปิสารีระธาตุโย เกสาธาตุโย อรหันตา เจติยัง มะกะเตสะเป สัพพะทา เจติยัง อะหัง วันทามิ สัพพะโส ครับ ต่อไปก็วันตาน้อย รูปเหมือนหลวงปู่ แล้วก็เจ้าท่านเจ้าคุณทุกต๋นทุกองค์ครับ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมัตถะเม นุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาทัพพัง สาธุ โส อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 กล่าวกำลาพร้อมเดียวกั๋นครับ หันทะทานิ มะยัง ภันเต คัจฉามะ พาหุกิจจา มะยัง พาหุกะระณียา ยะสะทานิ ตุมเห กาลัง มัญญะทา สาธุภันเต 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 ก่อนกัน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง